আছে মোর ভাবির সঙ্গে 2-3টা বগলা করে আসবো। ભગવાન દેખો જા ભગવાન દેખાવ છે। હા ભગવાન દેખો છે જા ઠીક છે। જા જા જલ્દી જા હા ઠીક છે મેં દેખ્યું। જા જા হট বল রে মোর ভাই খালি বেঠানের সঙ্গে ঘর ঢুকে গপ করছে আর মো গম দেখো পাঠাছে মনে যাম গম দেখো। ये क्या हो गया? ये क्या सुन रहा हूँ मैं? छोटा बे बोट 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 नहीं खा खिला बोट को दो खनियन खाओ दो खनियन दो উদর বেতে কুন্দর যাছিল ए ना बोले भाई बहुत कान झमेला কেনে मोर भाई नया नया शादी करी है अरे এখন আমার গম দাইছো জমিন দাইছো দিলি ওখানে গম লাগাই হামা বারবার খালি মোর ভাই খালি মুখ খালি ওইলাই দেখো পাঠা যায় আর ওই ঘর বসে বসে ব্যাটসাইন্ডার সঙ্গে আইস করছে তো ফাঁকাই দিয়া মানে পুরা তাই গেছে তো ওই মাজা লিছে তো কি তো গম পাওয়া করছে বাচ্চা ঠিক করো ভাই গম পাকা কর আর ব ভাই পেড়ানি পাকা করছে করো আর নিজাম গম পাড়া করো এখানে খাজানা ঘর চলিয়াম ওইতে বলতো হ্যাঁ দেখে লিও গম গান ওই যদি पूछा था কি হবো দেখে লিও গম খান আচ্ছা गम गान पाकवा पाकने वाला है आप गम खान पाकने वाला है ना पाकेगा गम खान पाकने वाला है भाई उसे देख ले फिर কি করবে ওরা বাত ঠিক আছে চলো ঠিক আছে তে কাটবো না আমাকে বলেন ফের हां ठीक है हमो क्या नहीं उसने हेल्प করে দেওয়া सकছে ठीक है बोलो यार मी गम देखो सु ठीक छे ओला तो आबार पटा यू खेनी खाले दोटा सो को पे गम देखो ना नहीं देखबे हमर हां तो ठीक है तू देखे ना उसे गम खान वाई पे गए ना नहीं हां ओइला बात ठीक छे मिला छी हां हां ठीक अरे ठीक को रोज पे आबार अबे चलो समझ है कोई उसे साहब हां देखो अपनी कुर्सी की पेटी बांध लो मौसम बिगड़ने वाला है छोटा बेटा गमगान दिवा पठानु किदि হয় গমগান अल्लाह अल्लाह এটা ছটকি পারে বাপ আল্লাহ খোদাই আল্লাহ আল্লাহ খোদাই মোর বাবা মন গই গে বাজি গে আল্লাহ এটা বকা চোদা ছয়টা ছোট বেটা মোর এটা আমি 1 লাখ টাকা লোন লেখ বিগান লাগাইনো আদি ওখানে যাচ্ছি যখন মোর খতম করে লেগে খোদাই এটা সব আমি কিবা কইনো যাচ্ছে কি করলে মোর আল্লাহ কি করলে আল্লাহ এটা সব দিমু আজ ঘর যাওয়া যায় আজ ঘর গেলে আমি হিসাব করি মার যে হবে হবে আজ 1 লাখ টাকা আমি গমগান লে বিগান দাসু দিলে এটা গমলা মোর কাটে কুটে খতম করে কুচু ছে গমগান মোর ছে কুচু আল্লাহ কি করলে গে বাজি আল্লাহ जल्दी जल्दी पानी डाउन कर दियो मार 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 हो गया मार मार यार मी गमगान जुगा बाटा नहीं जाती फ्री फायर खेलছে गमगान जो गमगान खत्म हो गेल हदी